진짜 성공한 사람은 끝까지 안 갑니다. 성공한 사람은 미친 듯이 달리지 않습니다. 지치기 전에 스스로 멈춥니다. 왜일까요? 우리 뇌는 에너지가 바닥나면 가장 먼저 판단력이 무너집니다. 이걸 의사결정 피로라고 합니다. 열정만 믿고 밀어붙이는 사람일수록 갑자기 번아웃이 오고 계획만 남기고 행동은 멈춰버립니다. 반면 고수들은 다릅니다. 하루 생산성의 80%만 씁니다. 더 할 수 있어도 지금은 멈추자라고 말합니다. 왜일까요? 내일도 모레도 계속 달려야 하기 때문입니다. 지치지 않는 사람이 결국 가장 멀리 갑니다.